잊어달라 하였느냐, 잊어주길 바라느냐, 미안하구나, 잊으려 하였으나, 너를 잊지 못하였다. 잊어달라 하였느냐, 잊어주길 바라느냐, 미안하구나, 너를 잊어라 하였으나, 너를 잊지 못하였다. 날이 좋아서, 날이 좋지 않아서, 날이 적당해서, 모든 날이 좋았다. 날이 좋아서, 날이 좋지 않아서, 날이 적당해서, 모든 날이 좋더만. 이 안에, 너 있다. 네 맘속에 누가 있는지는 모르지만, 마음속에 너 있어. 이 안에, 너 있다. 너의 맘속에 누가 있는지 모르겠지만, 이 안에 너가 있는 건 확실하다. 기억해, 2010년 1월 7일 오후 10시 전가, 내가 너한테 반한 시간. 기억해, 2013년 6월 13일 6시 전가, 내가 너에게 반한 시간. 똥만이는, 똑당해. 에다가 똥만이 때, 시합 앙데 앙데 그는 거는, 진짜 진짜 똑당해, 똑당해. 남준이는 똑당해. 아미가 남준이한테 시합 앙데 앙데 이러는 거는, 남준이는 똑당해. 그놈들이 네 손가락 하나 건드는 것보다, 차라리 내 갈비뼈가 몽땅 나가네. 그놈들이 네 손가락 하나 건들 바에, 내 갈비뼈가 몽땅 나가네. 나갑니다. 무사무율! 한치의 실수도 없이, 명을 수행할 것입니다. 무사무율! 한치의 오차도 없이, 명을 수행할 것입니다. 무사무율! 한치의 실수도 없이, 시켜드리게 싸웁니다. 무사무율! 무사무율! 무사무율!